여러분을 만나게 돼서 너무나 반갑습니다. 皆さんにお会いできてとても嬉しいです。 제가 쳐주셔도 돼요. 제가 동경 오누리 교회가 너무나 뜨겁다는 얘기를 들었습니다. 東京お塗り教会はとても情熱的だと伺ってました。 근데 역시나 뜨겁습니다. やっぱり情熱的ですね。 그 영적 기운이 その霊的なパワーが 저를 대충 찬양할 수 없게 私がもう皆さんを代わりに歌うことができないよう 제 な 모든 것을 다해 찬양하게 皆さんの私のすべてを持って歌うように 만들어 주셨습니다. そのように仕向けました。 네, 우리 하나님께 영광의 박수 올려드립시다. 神様に感謝の拍手を捧げましょう。 저는 오늘 꿈이 꾸어지는 자, 今日のタイトルは夢を見させられるものと、 네, 꿈이 꾸어지는 자라는 제목으로 귀한 말씀을 나누길 원합니다. 夢を見させられるものというタイトルで今日はメッセージを行いたいと思います。 여러분 제가 한 가지 물어보고 싶은 게 있는데요. 皆さんに一つ質問したいことがあります。 부잣집 아이가 있습니다. 엄청 부자입니다. とんでもない富豪の家に子供がいました。 진짜 부자입니다. 本当にお金持ちなんです。 그 아이에게 その子供に 우리는 돈이 없어서 저걸 사줄 수 없어. うちはお金がないから買ってあげることができないんだよって、 우린 돈이 없어서 이 빵을 사줄 수 お 없어. 金ないからパン買ってあげられないよって。 그러면 그 아이는 그 말을 이해할 수 있을까요? じゃあその子供はそれを聞いて理解できるでしょうか。 아니 우리 집이 이렇게 부자인데 いやいや、うちこんなお金持ちなのにって、 돈으로 이걸 살 수 お 없다고? 金でこれ買えないって 이해할 수 없겠죠. 多分理解できないでしょうね。 동의하십니까? そうですよね。 아멘. 그러면 そしたらですね、 하나님의 자녀인 神様の子供である 우리가 私たちが 하나님의 무능을 神様の力を 무능 無能であるということを 불가능 神様ができないと、 제가 어떻게 알아듣죠? 네. 하나님의 불가능을 神様の不可能を 우리가 이해할 수 있을까요? それを聞いて私たちは理解できますか。 없는 것이 당연합니다. 当然ないでしょう。 하나님이 불가능하다는 것을 神様にできないことがあると言 우리는 ったら 이해하지 못해야 돼요. そんなのは嘘だと思いますよね。 내가 하나님의 자녀라면 私たちが神様の子供であるならです。 저희가 더웨이 컨퍼런스를 갔다 왔는데 私がある場所に行ってきたんですが、 이런 기도하는 소리를 제가 들었습니다. このような祈りが聞こえました。 우리 일본은 日本は 기독교인이 작아서 クリスチャンが少ないから、 기독교인 수가 적어서 クリスチャンの数が少ないから、 우리가 더 한국과 韓国と 하나가 되어서 一つになって 부흥해야 합니다. リバイバルしなければいけません。 근데 저는 그 말에 동의할 수 없었습니다. ですが私はそれに同意することができませんでした。 강함은 力強さというのは、 강하다는 것은 力強いということは 숫자에 비례하지 않습니다. 数字に比例するものではありません。 적다고 해서 약하고 少ないからといって弱かったり、 많다고 해서 강한 것이 아닙니다. 多いから強いというわけではありません。 오직 누구만이 강하십니까? ただ誰だけが力強いですか。 할렐루야. ハレルヤ。 목사님 저는 오늘 설교를 여기까지 하거든요. 牧師先生、私は今日メッセージをここで終わってもよろしいでしょう 너무 か。 훌륭합니다. 진짜. とても素晴らしいです。 이 믿음으로 この信仰によって 일본의 부흥이 임하기를 소원합니다. 日本のリバイバルが起こるように願います。 아멘. アーメン。 아멘. 정말 할 얘기가 없을 것 같습니다. もうなんか話がほぼ終わっちゃった感じなんですけど、 네, 오늘 본문은 창세기 41장 今日の本文は創世記41章 41절에서 46절인데요. 41節から46節 제가 です。 읽어드리도록 하겠습니다. 私がお読みしたいと思います。 바로가 또 요셉에게 이르되 ファラオはさらにヨセフに言った。 내가 너를 애굽 온 땅의 총리가 되게 하노라 하고 さあ私はお前にエジプト全土を支配させよう。 요셉이 애굽 왕 바로 앞에 설 때에 30세라 ヨセフがエジプトのファラオの前に立つ時30歳であったと。 그가 바로 앞을 떠나 애굽 온 땅을 순찰하니 彼がファラオの前から離れてエジプト全土を巡ると、 여러분 이 말씀 가운데 우리가 얻을 수 있는 한 개의 대지는 この中から得られる一つのことは、 당신의 꿈은 무엇입니까? 皆さんの夢は何でしょうか。 저는 오늘 동경 오누리교회 청년들을 도전하기를 원합니다. 今日私は皆さんに、東京のり教会の皆さんに挑戦したいと思います。 내가 뭘 하고 살아야 될지 꿈이 없으십니까? 何をして生きればよいかわからない、そんな夢がないと思っていませんか。 혹은 내가 뭘 하고 살아야 될지 답답하십니까? あるいは何かそれで息苦しく何をしていいかわからないという悩みを抱えていませんか。 그런 내가 부족해 보이고 연약해 보입니까? 私が足りなく弱く見えますか。 그럼 여기 있는 요셉의 이야기를 잠깐 해드리길 원해요. ここに書いてあるヨセフの話をしたいと思います。 요셉은 어떻게 알고 있습니까, 여러분은? 皆さんの中でヨセフとはどういう人物でしょうか。 많은 목사님들과 いろんな牧師先生と 수많은 명 설교가들이
多くの名講師たちが 요셉에 대해서 이야기할 때 ヨセフについて話すときに 꿈의 사람 요셉이라고 얘기합니다. 夢の人ヨセフと言うんです。 아, 국무총리가 된 요셉이라고 얘기합니다. 総理大臣になったヨセフと言うんです。 근데 저는 그렇게 보이지 않더라고요. ですが私にはそう映っていません。 요셉은 ヨセフは 꿈을 꿀 수 없는 사람이었습니다. 夢を見られない人だったと思います。 아, あ 아, あ、あ 좋은데요? 아, 부잣집 아들이었을 때는 お金持ちの息子だった時は 꿈이 있었겠죠. 夢があったでしょ 근데 요셉이 어떻게 됐죠? う。ですがヨセフがどうなりましたか？ 형들에게 자신이 꾼 꿈을 얘기합니다. お兄さんたちに自分の夢の話をしに行きます。 형, 형 집단들이 나한테 절하는 꿈을 꿨어. お兄ちゃんたちが僕にお辞儀をする夢を見たよって。 바로 어떻게 됩니까? どうなりますか？ 미움을 사서 恨みを買って 팔려가게 됩니다. 売られてしまいます。 팔려가서 어떻게 됐습니까? 売られてどうなりますか？ 노예가 되었습니다. 奴隷になりました。 노예에게 꿈이 있었을까요? 奴隷に夢があるでしょうか？ 없었습니다. ないでしょ 근데 저는 이걸 읽으면서 아, 이제 하나님이 뭔가 구원을 이루시겠지. う。しかしながら私はこれを読みながら神様が救ってくださるだろうと。 근데 무슨 일이 일어납니까? しかし何を言おうとしているか。 요셉은 그때도 하나님을 사랑했어요. ヨセフはその時も神様を愛してま 믿음이 した。 변한 적이 없었어요. 信仰が変わったことはありませんでした。 구원하시겠다. 神様が救ってくださるだろうと。 계속 읽어봤습니다. ずっと読んでみました。 근데 아니었습니다. そうじゃなかったんです。 주인을 겁탈했다라는 죄로 主人 주인을 겁탈하려고 했다라는 죄로 主人にそういう乱暴を行ったという罪で 어떻게 됩니까? どうなりますか？ 감옥에 가게 됩니다. 監獄にまで入れられるんで 그래서 す。 제가 또 열심히 챗GPT에게 で 물어봤습니다. 私は一生懸命チャット GPT に聞きました。 그 당시의 종이 その当時の奴隷が 주인을 主人に 이렇게 하려고 하면 そういう乱暴をしようとしたら 무슨 벌을 받나요? どんな罰を受けるでしょうかと。 사형이었습니다. 死刑だったんです。 사형수에겐 꿈이 없었습니다. 死刑囚には夢はありません。 있을 수가 없죠. ありえないでしょ 꿈을 꿀 수조차도 없죠. う。夢を見ることもできないでしょう。 종일 때도 꿈을 꿔봤자죠. 奴隷の時にも夢を見たことはないでしょう。 사형수 때도 더 없었습니다. 死刑囚の時はもっと見られないでしょ 근데 요셉이 했던 것은 단 하나였습니다. う。しかしながらヨセフが行ったのはたった一つのことでした。 어제보다 오늘 하나님을 사랑했고 昨日よりも今日神様を愛し、 오늘보다 내일 하나님을 사랑했습니다. 今日よりも明日神様を愛しました。 예배했습니다. 礼拝しました。 그렇게 한다면 어떻게 됐죠? そうしてどうなったでしょうか。 정확히 여기서 이렇게 말하고 있습니다. 正確にここでこのように書いてあります。 요셉이 애굽 왕 바로 앞에 설 때에 ヨセフが、ファラオの前に立った時に 30세라. 30歳であったと。 놀랍지 않습니까? 驚くべきことですね。 저희는 이걸 보면서 왜 제가 오늘 꿈이 꾸어진 자라고 했는지 여러분 생각해 보셨으면 좋겠어요. 私は今日なぜここを通してなぜ私がメッセージのタイトルを見 나는 させられたと。 100억 부자가 되어서 엄청난 부자가 되어서 동경 온누리 교회를 30층 40층까지 세울 거야. 私はお金持ちになったら東京のり教会30階40階建てのビルを買ってあげますよって。 좋습니다. それも素晴らしいでしょう。 나는 전 세계에 私は全世界に 교회를 教会を 1000개 이상 세우는 부자가 될 거야. 1000箇所以上建てられるお金持ちになります。 나는 유명해져서 私は有名になって 하나님의 영광을 높이는 神様の栄光を褒めたたえる 유명인이 될 거야. 有名人になります。 나는 대통령이 돼서 私は大統領になって 이 나라가 この国が 아버지께 드려지는 나라라고 神様に捧げられる国にな 고백하는 るよう 사람이 될 に 거야. そういう風な人になります。 좋습니다. 素晴らしいです。 근데 그런 꿈이 없는 청년들이 대다수일 것입니다. しかしながらそんな夢を持たない青年がほとんどでしょう。 그럴 수 없는 상황도 대다수일 것입니다. そう思えない状況の人も多いでしょ 부자인 가정에서 태어난 사람도 있고 う。お金持ちの家で生まれた人もいれば 부유하지 않은 가정에서 태어난 사람도 있습니다. 決して裕福ではない家で生まれた人もいるでしょう。 그러나 하나님은 しかしながら神様は 동일하게 우리에게 주신 것이 있습니다. 同じく私たちに与えてくださったものがあります。 바로 하나님 당신과 神様ご自身と 시간입니다. 時間です。 시간은 동등하게 주어졌습니다. 時間は対等に与えられています。 여러분 걱정하지 마십시오. 皆さん心配しないでください。 여러분 지금 꿈이 없어도 皆さんに今夢がなくとも 예수가 여러분의 꿈이 되기를 소원합니다. イエス様が皆さんの夢になります。 하나님이란 꿈을 꾸기를 소원합니다. 神様という夢を見てください。 저는 지금 무엇을 얘기하고 싶은지 아십니까? 私が今皆さんに何を伝えようとしているのかというと 인도하시는 하나님을 얘기하는 거예요. 導かれる神様について話しています。 제가 아무리 열심히 노력한다고 해도 私がどれだけ頑張って努力しても 도쿄 대학에 東京大学に 갈 수 있겠죠. まあ行けるでしょ 여러분 좀 저를 무시하는 것 같네요. う。まあ私は今ちょっとバカにしてますね。 저는 압니다. 私は知ってます。 도쿄 대학에 갈 수 없습니다. 東京大学にはさすがに入れないと思います。 그러면 저는 망한 인생일까요? じゃあ私の人生は惨めな人生でしょうか。 아닙니다. そんなことはありません。 저는 하나님이라는 꿈을 꾸었고 私は神様という夢を見て 하나님이 주신 시간 가운데 神様が与えてくださった時間の 그분을 中で 예배하며 살아왔습니다. その方を礼拝して生きてきました。 지금 오늘 今日この日 감히
強く 감히 切に 여러분 앞에서 皆さんの前で 복음을 전하고 있습니다. 福音を伝えています。 여러분보다 훨씬 낮은 가능성을 가진 제가, 皆さんよりはるかに低い可能性の私が、 여러분은 저보다 훨씬 높은 가능성을 가지고 있음에도 불구하고 皆さんは私よりはるかに良い可能性を持っているにもかかわらず、 감히 영광스럽게 제가 복음을 전하고 있습니다. 私が皆さんの前で光栄にもこのように福音を伝えています。 여러분, 그 하나님이 반드시 여러분을 인도하실 것입니다. その皆さんを必ず神様が導いてくださると信じま 여러분의 す。 예배는 허튼 버려지는 시간이 아닙니다. 皆さんの礼拝は決して虚しく捨てられる時間ではありません。 여러분의 찬양은 부끄러운 순간이 아닙니다. 皆さんの賛美は決して恥ずかしい時間ではありません。 여러분의 기도는 전부 다 하늘에 기록되고 있습니다. 皆さんの祈りはきっと私の祈りより神様に聞かれているでしょ 우리가 안 할 뿐이죠. う。私たちがしていないだけです。 저는 도전합니다. 私は挑戦します。 여러분이 어떤 선택을 하시겠습니까? 皆さんはどんな選択をされますか？ 저 히카루노 고 光の語、はい、 아십니까? ご存知ですか？ 히카루의 바둑왕? 光の語、日本語だと光の語そうです。 바둑 光の語。 만화입니다. 囲碁の漫画ですね。 제가 그 애니메이션을 굉장히 좋아했는데 私がその作品がすごい好きだったんですが、 제가 한국에서도 몇 번 설교할 때 이야기를 했었습니다. 私が韓国でもメッセージをするときにこのエピソードを話しました。 바둑에는 囲碁には 악수가 있습니다. 悪手というものがあります。悪い手があります。 구수를 두어서 玉を置いて 바둑에서 집니다. それで負けてしまうんですね。 그리고 호수가 있습니다. そして良い手があります。 그 수를 두어서 それをすれば 이깁니다. 勝ちます。 근데 그 히카루의 바둑왕을 봤더니 そしたら光の碁を見たら 히카루가 光が 악수를 둡니다. 間違った悪い手と言われる手を 그래서 置き 아 ま 난 す。 졌다. 私は負けてしまった。 근데 그 옆에 있는 주인 약간 귀신인데. そうですね。 네. 幽霊がですね。 만화니까 まあ귀신이漫画の話なんで、 도와줍니다. その横にいる主人公の横にいる幽霊がね手伝ってあ 열심히 げます。 바둑을 둡니다. そして必死に囲碁を打ちます。 근데 그 애니메이션 효과처럼 でそのアニメーションのように 빰빰빰빰빰 バババッと演出がね 노노노 빰빰빰빰빰 バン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  할렐루야 빰빰빰빰빰 되어서 そのようになって 봤더니 見てみたら 그 수 때문에 その手によってその一手で 이기게 만들더라고요. 勝利に導かれるんです。 우리 하나님은 神様は 그런 분이십니다. そういうお方なんです。 여러분이 악수를 두어도 皆さんが悪手を打ってしまっても 여러분이 꿈이 없어도 皆さんに夢がなくても 잘못된 실수를 해도 間違った失敗をしてしまっても 우리의 인생을 私たちの人生は 하늘에 기록될 神様に記録されて 영광된 인생으로 栄光の人生に 만드십니다. なります。 이것이 믿어졌으면 좋겠습니다. これを信じてくださると嬉しいです。 두 번째 본문인데요. 2つ目の本文です。 사도행전 3장 2절입니다. 使徒行伝の3章の2節です。 나면서부터 제가 읽어드릴게요. お読みします。 나면서 못 걷게 된 이를 사람들이 메고 오니 이는 성전에 들어가는 사람들에게 구걸하기 위하여 날마다 미문이라는 이라 불리는 성전문에 두는지라. 生まれつき足の不自由な人が運ばれてきた。この人は宮に入る人たちから施しを求めるために毎日美しの門と呼ばれる宮の門に置いてもらっていた。 여러분 이 사건을 아십니까? 皆さんこの事件はご存知ですか？ 베드로가 ペテロが 예배를 드리러 가다가 礼拝を捧げに行って 성전 미문에 앉아 있는 안진뱅이를 발견합니다. この神殿の美しの門に座っている足の不自由な人を見ました。 그 후에 벌어지는 일은 무엇이냐면 その後に起こった出来事は何かと 내게 いうと、 은과 금은 없거니와 私に金や銀はないが 내게 있는 것으로 私にあるもので 내게 주노니 あなたに与えよう。 일어나 立って 걸어라. 歩きなさい。 그래서 일어난 사건이었습니다. そして立って歩くようになります。 이 스토리 또한 このストーリーの間、 수많은 목사님들과 多くの牧師先生と 명설교가들이 多くの名講師 와 たちが 하나님은 위대하시다. 神様は偉大だ、 안진뱅이를 일으키셨다. 足の不自由な人を立たせた 이야기하는 스토리입니다. というお話です。 저는 근데 오늘 여러분과 이런 뻔한 얘기를 하고 싶지 し 않습니다. かし私はこんな普通の話を皆さんとしたいわけじゃない 여러분의 んです。 시간을 뺏고 싶지 않습니다. 皆さんの時間をこれで奪おうとしているんじゃないんです。 저는 누구에게 집중했냐면 私は誰に集中したかという 이 と、 안진뱅이에게 집중했습니다. この足の苗えた人に注目しました。 그 안진뱅이가 몇 살이었을지는 어디에도 나오지 않습니다. 彼が何歳であったかは書いてありません。 혹은 15살이었을지도
15歳だったかもしれない 혹은 し 20살이었을지도 あるいは20歳だったかもしれ 혹은 ないし 30살이었을지도 모릅니다. 30歳だったかもしれません 얼마나 기다린 것일까요? どれだけ待ったでしょうか 근데 본문은 이렇게 얘기합니다. 本文ではこのように書いてあります 구걸하기 위해 구걸 施しを 돈을 施しを 얻기 求め 위해 るために 앉아 있었다. 座っていたと 일어나기 위해서 앉아 있었던 것이 아닙니다. そこで立つために座っていたわけではないんです 어디에 앉았죠? 미문. 美しの門に座っていました 성전의 미문이라는 곳에. 神殿の美しの門という場所で 근데 하나님의 때에 しかしながら神様の時に 하나님의 타이밍에 神様のタイミングで 베드로가 ペテロが 그 앉은뱅이를 보게 합니다. その足の不自由な人に出会います 저는 베드로를 얘기하는 것이 아닙니다. 私はペテロについて言ってるんじゃありません 오늘 여러분의 미문은 어디입니까? 今日皆さんの美しの門はどこですか 오늘 여러분은 어디에 앉아 계십니까? 今日皆さんはどこに座っておられますか 하나님의 타이밍과 神様のタイミングと 그 구원이 기다릴 その待っている場所で 그곳은 어디입니까? それはどこでしょうか 동경 온누리교회에서 예배 시간이 東京おんぬり教会でのこの礼拝の時間が 여러분의 미문이었으면 좋겠습니다. 皆さんの美しの門となるように願います 저는 그래서 이거에 대한 제목을 ですから私はこれについての話は 때를 얻던지 못 얻든지 その機会を得るか逃すかです 자꾸 우리는 시간을 궁금해합니다. 私たちは常に時間を気にしています 주님 저희 집안은 언제 구원해 주실 건가요? 私の家はいつ救ってくださるんでしょうか 주님 저는 언제 잘 되게 해 주실 건가요? 主よいつ私は成功するんでしょうか 주님 언제 저는 좋은 사람 만나게 해 주실 건가요? 主よ私はいつ良い人に出会うでしょ 주님 うか 저는 언제 아기를 낳을 수 主よ 있나요? 私はいつ子供を持つことができるんでしょうか 나쁜 놈만 만납니다. 悪い人にだけ出会います 그건 여러분의 선택입니다. それは皆さんの選択です 하나님이 나쁜 놈을 주신 적이 없으세요. 神様は悪い人を皆さんに与えません 할렐루야. ハレルヤ 우리 여러분의 미분이 회복되기를 소원합니다. 皆さんのその美しの門に会うように願 그 います 미분이 오늘 이곳에 예배이기를 소원합니다. その美しの門が今日この場所であるように願います 동경 온누리교회가 예배가 회복됐으면 좋겠어요. この東京のり教会の礼拝が回復するように願います 기도가 막 회복됐으면 좋겠어요. 祈りがあると嬉しいです 찬양이 막 회복됐으면 좋겠어요. 賛美が盛り上がれば嬉しいです 때를 얻던지 못 얻든지. その気を逃すか得るかです 아멘. アメン 세 번째입니다. 3つ目です 여러분 탕자를 아십니까? 皆さん宝刀息子はご存知ですか 탕자 이야기 아세요? 宝刀息子の話はご存知ですか 탕자 이야기는 뭐죠? 宝刀息子の話ってどんな話でしょう 부잣집의 둘째 아들이 お金持ちの家の次男が 아버지에게 이야기합니다. 당신의 재산을 나에게 미리 주십시오. お父さんに言いますお父さんが亡くなる前に遺産を先にください 나쁜 사람이죠. 悪いやつですね 아 근데 아까 제가 그 나쁜 애라고 해도 괜찮나요? 아, 大丈夫ですか 나쁜 사람인 거죠. 부모님이 돌아가시지도 않은데 돈을 달라고 합니다. 悪い人ですよね親が亡くなってもないのに遺産を求めるなんて 그래서 그 사람이 막 돈을 다 받아가지고 でそのお金を持って 허랑방탕하게 삽니다. もう使い放題好き放題します 신주쿠의 막 그 거리에서 新宿のその通りで 네, 시부야의 그 거리에서 渋谷に行ってね 네, 막 이렇게 하면서 こういうふうに踊りながら 돈을 다 털어냈어요. お金を全部使い切りました 그리고서는 거지가 됐습니다. それで小じになってしまいます 아뿔싸 やばい 나 어떡하지? どうしよう 아버지한테 돌아가야겠다. あお父さんのとこ帰ろう 그리고 돌아갑니다. そして帰ります 아버지가 お父さんが 잘 왔다 내 아들아. ああよく帰ってきた息子よ 안아주십니다. 抱いてくれます 이 이야기도 この話も 너무 유명한 이야기죠. とても有名な話です 여러분도 돌아가십시오라고 얘기하면 皆さんもお父さんのところに帰ってくださいと言うと 저는 목사님한테 혼납니다. 私はもう牧師先生に怒られてしまいます 근데 만약 ですがもし 탕자가 その宝刀息子が 아버지의 돈을 5억을 받았습니다. お父さんから5億をもらったとしましょう 근데 가지고 나갔는데 で出て行って 비트코인을 샀어. ビットコインを買いました 이게 500억이 됐네. これが500億になった 그래서 아버지한테 돌아오는데 でお父さんに帰ってきます 람보르기니와 ランボルギーニと 롤스로이스 ロールスロイスと 라라라라라라라 아버지의 주차장에 주차합니다. お父さんの家の駐車場に止めます 양들을 치우고 羊を片付けて 네, 거기서 기다리는 형의 차와 でそこで待ってるお兄さんの車と 아빠의 차와 お父さんの車と 모든 가족들이 엄청난 선물을 사가져옵니다. 全家族にもとんでもない贈り物を買ってきます 샤넬, シャネル 샤넬르, シャネル 루이비통그, ルイ・ヴィトン 뭐 또 일생노랑 죄송합니다. 뭐 아무튼 명품을 온통 사가지고 왔어요. もうブランド品をいっぱい買ってきました 그러면 성경에서는 이게 아닌데 そしたら聖書ではいやこういう話じゃないんだけどな 탕자가 잘 되면 안 되는데 宝刀息子が成功するとちょっと違 아 うんだよな 비트코인 때문에 ああビットコインのせいで 이렇게 성경이 기록됐을까요? こういうふうに聖書に書かれたでしょうか 아닙니다. 違います 그 사람은 탕자일까요? 효자일까요? その人は宝刀息子でしょうかそれとも高校息子でしょうか 효자
맞죠? 효자 네 맞습니다. 부모님한테 잘하는 사람. 예, 高校息子ですね。 그 사람은 탕자일까요, 효자일까요? 宝刀息子でしょうか、高校息子でしょうか。 말은 하지 않았지만 まあ言いは口にはしませんでしたが、 여러분의 표정은 皆さんの表情は 탕자라고 이야기하고 宝 있습니다. 刀息子だろうなと思っ 효자라고 이야기하고 있습니다. 高校息子だろうなと、 효자다. ああまあ親孝行してるなって、 내 자식도 うちの子も 내가 5천만 원만 줬는데 私が5000万だけあげたのに 50억으로 만들었으면 좋겠다. 50億にしてくれたら嬉しいのになって、 이런 사람은 아무도 없을 것입니다. こういう人はいないと思います。 그 사람은 돈을 아무리 벌어오고 성공했다 하더라도 どれだけお金を稼いで成功したとしても 탕자입니다. それは宝刀息子なんです。 부러워할 필요가 없는 것이죠. 羨ましがる必要がないんです。 그 이유는 무엇입니까? なぜでしょうか。 아버지의 영향력을 벗어난 자녀는 お父さんの影響力のから範疇から出た息子というのは 자녀가 아닌 것이죠. それは子供ではなくなってしまうんです。 여러분이 아기를 낳습니다. 皆さんが子供を産んだとしましょ 죽어도 말을 안 들어. う。もう死ぬほど言うことを聞かないんです。 그냥 계속 말을 안 들어. ずっと言うことを聞いて 그리고 くれま 집을 せん。 나갔어. で家を出て行きました。 들어오라고 해도 안 들어와. 帰れと言っても帰ってこない。 내 자식일까요? 私の子供でしょうか、それって。 혈연으로는 자식이겠죠. 血縁上は子供でしょう。 인간적인 관계에서는 자식이겠죠. 一応関係としては子供ということになります。 근데 여러분의 마음 속에서는 しかしながら皆さんの心の中で 끊어버릴 は 것입니다. それはもう縁を切ってしまうでしょうね。 여러분 아무리 여러분이 세상에 나가서 부자가 돼서 하나님을 영광 돌릴 거야. 皆さんがどれだけ世の中に出て行ってお金持ちになって成功したと 내가 しても、 유명해져 가지고 하나님께 영광 돌릴 거야. 私が有名になって神様にお返ししますと言って 교회도 빠져. 教会にも来ない、 기도도 안 해. 祈りもしない、 찬양도 안 해. 賛美もしない、 난 유명해져야 돼. 俺は有名にならなきゃいけない、 난 부자가 돼야 돼. 俺は金持ちにならなきゃいけない。 왜? なぜ？ 난 영광을 돌려야 되니까. 神様に栄光を返すためですよ。 하나님은 전혀 기뻐하지 않으십니다. 神様は全く嬉しくないんです。 하나님이 이미 이 세상의 모든 것이 하나님의 것입니다. 神様にとってはこの世のすべてがすでに神様のものです。 여러분이 그렇게 고생해서 그것을 주는 것을 기뻐하지 않으십니다. 皆さんがどれだけ頑張ってそれをあげても嬉しくはないんです。 어떨 때 기뻐하나요? どういう時嬉しいでしょうか。 우리가 아버지를 예배할 때, 私たちが神様を礼拝する時、 우리가 아버지를 찬양할 때, 私たちがお父さんを賛美する時、 우리가 아버지의 말씀 안에 있을 때, 私たちが神様の御言葉の中にいる時、 그때 하나님은 その時神 기뻐하십니다. 様は喜んでくださいます。 사실 이거는 지금 설교문에 없었던 건데 これはメッセージになかったんですけど、 제가 만약에 私がもし 이 앰프 밑에 このアンプの下に 100억이 있는 걸 압니다. 100億円があるのを知っていたとして、 100억이 숨겨져 있어. 100億がここにあるんだよ、 여기 안에 ここにありますよ、 진짜로. 本当に。 그럼 저는 そしたら 당장에 私はすぐに 어디로 갈 것 같습니까? どこに行くと思いますか？ 은행으로 달려갑니다. 銀行に走りますね。 근데 이 오늘이 동경 오늘이 교회가 얼마인지 얼마죠? 만약에 예를 들겠습니다. もしですよ、例えばですよ、 10억이라고 할게요. この東京のり教会が10億だと 그럼 しまし 저는 ょう。 은행에 가서 私は銀行に行って 이걸 살 수 있는 돈을 빌리겠죠. ここを買うお金を下ろしてきますね。 그리고서 이 교회를 살 겁니다. でこの教会を買います。 그리고 어떻게 할까요? そしてどうするでしょうか。 저기 있는 100억을 꺼낼 거예요. あそこにある100億を自分のものにするでしょ 그래서 う。 10억을 은행에 갚고 で10億を返して 90억을 가질 것입니다. 残りの90億が利益になりますね。 제가 하고 싶은 얘기가 뭔지 아십니까? 私が何を言いたいでしょうか。 여러분은 이미 皆さんはすでに 천국이라는 보물을 天国という宝物を 소유했습니다. 持っています。 근데 영원하지 않은 이 땅을 しかしながら永遠でないこの地で、 마치 영원할 것처럼 생각합니다. この地がまるで永遠であるかのように考えているんです。 그것만큼 それほど 어리석은 자가 있을까요? 愚かな人がいるでしょうか。 보물을 가졌는데 宝物を持っているのに、 다 가졌는데 全部持っているのに、 영원하지 않은 것에 내가 투자한다면 永遠でないものに投資し続ける。 이것 또한 여러분의 선택에 맡기도록 하겠습니다. これも皆さんの選択の一つでしょう。 이제 모든 말씀을 마쳤습니다. すべての御言葉を 너무나 아쉬워요. 여러분이 말씀을 너무 잘 들어주셔서 皆さんがあまりにも熱心に聞いてくださるので終わってしまうのが惜しいんですが、 더 하고 싶은데 もっと話したいんですけど、 목사님이 牧師先生が 아니요 그만하라고는 안 い 하셨어요. やいややめいや終われとは言ってないですよ。決してそんなことは言ってないですよ。 그냥 목사님의 이름을 한번 불러보고 싶었습니다. 牧師先生ちょっと一言口にしてみたかっただけです。 이제 말씀을 마칠 텐데 御言葉を終わりたいと思うのですが、 저희 지금 여기 이걸 등에 보면 この背中を見ていただくと、 여호수아 ヨシュア 6장 20절이 되어 있거든요. 6章20節なんです。 이것이 저희 이제 아울리치 그 오늘리 교회 아울리치 팀에서
정한 주제 말씀입니다. これがお塗り教会のアウトリーチチームで掲げているテーマの一つです。 제가 이 말씀을 한번 읽어주고 말씀을 마치려고 합니다. この本文を読んで今日の御言葉をまとめたいと思います。 이에 백성은 외치고 民は時の声を上げ、 제사장들은 나팔을 불매 祭司たちは角笛を吹き鳴らした。 백성이 나팔 소리를 들을 때 크게 외쳐 부르짖으니 角笛の音を聞いて民が大声で時の声を上げると、 크게 외쳐 부르짖으니 時の声を大声で時の声を上げると、 성벽이 무너져 내린지라. 城壁は崩れ落ちた。 백성이 각기 앞으로 나아가 그 성에 들어가서 そこで民はそれぞれまっすぐに攻め上り、 그 성을 점령하고. その町を攻め取り、 저 마지막으로 여러분을 도전합니다. 皆さんに最後の挑戦をしたいと思います。 여리고가 무너졌던 방법은 エリコが崩れ落ちた方法というのは、 세상적으로 봤을 때 この世の方法で見たときに 말도 안 되는 방법입니다. 決して話にならない方法なんです。 일곱 바퀴를 돌고 7周回って 외쳐라. 叫びなさい。 무너질 것이다. そしたら崩れるからと。 말도 안 되죠. 話になりません。 근데 여리고는 무너졌습니까? 무너지지 않았습니까? しかしながらエリコ城は実際に 여리고는 무너졌습니다. 崩れ落ちました。 여러분의 수많은 인생의 여리고들이 皆さんの人生の多くのエリコ城たち 이 が 말씀으로 순종할 때에 この御言葉に聞き従うときに 무너질 줄로 믿습니다. 崩れ落ちると信じます。 무너지게 될 줄로 믿습니다. 崩れ落ちると信じます。 저의 말이 아닙니다. これは私が言ってるんじゃありません。 성경이 기록하고 있는 聖書にそう書かれています。 하나님의 말씀입니다. 神様の御言葉なんです。 기도하도록 하겠습니다. お祈りします。